당 보충. 나는 당신의 첫 번째 팬입니다. 그리움 혹은 미움일까? 어떤 날엔 그런 날 있어. 무엇인지 모르겠어. 어떤 향기로 작가님, 작가님 괜찮으세요? 어떡하지? 잠깐만 기다리세요, 작가님. 제가 가서 의사든 구급대든 불러올게요. 조금만 버티고 계세요. 하지마. 이대로 죽어도 좋을 것 같은 느낌이야. 작가님. 옛날로 돌아가고 싶지 않아. 10년 전 그때가 악몽이었어. 전설의 산장에서 돌아온 후 심기일전의 연재를 시작하려던 세주는 지석이 형? 집안 곳곳에 이상한 기운을 감지하고요. 뜻밖의 자신의 이름으로 된 원고를 발견합니다. 뭐야 이건? 누가 내 대신 원고를? 유령 작가를 고용하자. 슬럼프를 극복할 때까지만이야. 아무도 모르게 진행할 거야. 한 작가! 정신 들었냐? 괜찮아? 이제 괜찮아진 거야? 형이야? 그래, 나다 임마. 나 알아보겠어? 어휴, 우리 세주야. 닥터박이 매일 왕지 났었어. 그 여자 아니었으면 너 벌써 죽은 목숨이었대. 응급처치를 제대로 한 모양이더라. 야, 나 심장 쫄려서 쫀득이 될 뻔했어, 야. 다시 한번 물을 테니까 제대로 대답해. 뭐를? 형이 그랬어. 사고 나던 날 아침에 네가 직접 팩스를 보냈잖아. 내가 팩스를 보냈다고? 그래, 너님이 지필신 팩스본으로 올리라고 보낸 거 아니야? 지금 조회수 댓글 반응도 폭발적이구만. 뭐가 또 뒤틀려서 까탈이야, 까탈이. 즐거움엔 끝이 없다. TVN